भवकान्ता कस्ते पुत्रः संसारयमतीव विचित्रः कस्वत्तं वा कूतयायातः तत्त्वं चिन्तय यदिदं घातः भज गोविन्दं गोविन्दं भज मूढमते हरि ओम हरि ओम हरि ओम। नमस्कार। ओंकार बांगलार सकल दर्शक बंधुदेर स्वागत। शुभ महानवमीर प्रीति शुभेच्छा एवं आंतरिक भालोबासार संगे शुरू करछि महानवमीर बैठकी आड्डार अनुष्ठान। प्रथमेई परिचय करे नेब आज के आमादेर एई बैठकी आड्डाते जे सकल शिल्पीबृंदरा उपस्थित रयेछेन तादेर प्रत्येकेर संगे। आमार एकदिके रयेछेन आमार गुरु श्रीयुक्त अभिजित पाल महाशय, आमार डान दिके रयेछे उपासनाशील, ओइदिके आबृत्तिते रयेछेन अमृता बंदोपाध्याय एवं संगीत आबृत्ति सबकिछुर संगेई जेटा संगत देबे आमादेर संगे तबलाय रयेछेन सुजय दास महाशय। एनादेर निये आजके आमादेर एई बैठकी आड्डार सूचना हबे। आड्डाटा आमरा एगिये निये যাব। आड्डा गान कविता तार संगे थाकबे गल्प, सबकिछु मिलिয়ে आजकेर এই महानवमीर सन्ধ্যা আপনাদের জন্য। প্রথমেই আমি স্যারকেই বলবো যে কিছু যদি আরেকটা কোনো সুন্দর গান দিয়ে আরেকটু সুন্দর করে তোলেন আমাদের এই অনুষ্ঠানটাকে। প্রথমেই সেরকম কোনো একটা গান শুনতে চাইবো। প্রথমে আমরা ঢুকছি মহিষাসুরমর্দিনীর গান দিয়ে, বীরেন্দ্র কৃষ্ণ ভদ্রের, একদম যেটা ছাড়া আমাদের পুজো সম্পূর্ণ অসম্পূর্ণই থেকে যায়। আমি এবং উপাসনা দুজনে গাইছি। আচ্ছা। শুভ্র শঙ্খ রবে সারা নিখিল ধ্বনিত, আকাশ তলে অনীলে জলে দিকে দিগঞ্চলে সকল লোকে পুরে বনে বনান্তরে নৃত্য গীত ছন্দে নন্দিত। শুভ্র শঙ্খ রবে শরৎ প্রকৃতি উল্লাসে উৎসব গানে চির সুন্দর চিত সুন্দর বন্দন দানে ত্রিলোকে জাগে শরণময় আনন্দে মহাশক্তি রূপা মঞ্জুল শোভা রাজে আনন্দে মাঝে কল্যাণে সদা রাজে সদা সুখদা সদা বরদা সদা জয়দা খে মন করি সুধা রাজে। অসুর নাশন দশ প্রহরণ ভুজা রাজে রণিত বীণা বেণ মধুললিত সমিত তালে শুভ আরতি ঝঙ্কৃত ভুবনে নবকোটি রাগে যদি অলঙ্কারে প্রাণে প্রাণে ওঠে গীতি সুধারস ঘন শান্তি ঝন ঝন জয় গানে। আকাশ তলে অনীলে জলে দিকে দিগঞ্চলে সকল লোকে
নিবনান্তরে